ހިތްވަރު ދެއްވުމަށްޓަކާ އެބޭކަލުން އައްމާ ކިޔަމުން ދިޔައީ. އަޅުގަނޑު ދިވެހި އަދީބަކުން ކިޔާ އަޑު އައްމާއަކީ ހިތްވަރު ދެއްވުމަށްޓަކާ ކިޔާ އެއްޗެއް. އެ އަޞްޙާބު ބޭކަލުން ވިދާޅުވީ ކޮންކަހަލަ ލަވައެއްތޯ؟ މި ލަވައެއް ކިޔާ ގޮތަށް ގެންނަ އެއްޗެއް އަޅުގަނޑު ގެނެސްދެނީ. اللهم لولا أنت ما اهتدينا ولا تصدقنا ولا صلينا. ނިކަން ވިސްނާވަޑައިގަންނަވާ. اللهم لولا أنت ما اهتدينا ولا تصدقنا ولا صلينا. އޭ ﷲ، އެކަލާ ވޮޑިގެން ނުވިނަމަ، ތިމަންމެންނަށް ތެދުމަގެއް ނުލިބޭނެ. އަދި ތިމަންމެން ޞަދަޤާވެސް ނުކުރާނަމޭ. އަދި ތިމަންމެންނަށް ނަމާދެއްވެސް ނުކުރާނަމޭ. ނިކަން ވިސްނާވަޑައިގަންނަވާ. فاغفر فداء لك. އޭ ﷲ، އޭ ބޭލާ، އަޅުގަނޑުގެ ފާފަތައް ފުއްސަވާލެއްވާނދޭ. ما افتقينا وثبت الأقدام. އޭ ﷲ، އަޅުގަނޑުގެ ފައިތިލަތައް ސާބިތުކޮށްދެއްވާނދޭ. وأنزلا سكينة علينا. ތިމަންމެންގެ މައްޗަށް ހަމަހިމޭންކަން ބާވާލައްވާނދޭ. إنا إذا صيح بنا أتينا. ތިމަންމެންނަށް ގޮވާލެވިއްޖެ ތިމަންމެން މިތިބީ ތައްޔާރުވެގެން. މި އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ. نحن الذين بايعوا محمدا. ތިމަންމެންނަކީ މުޙައްމަދުގެފާނަށް ބައިޢަތު ހިފި މީހުންނޭ. فاغفر للأنصار والمهاجرة. އަންޞާރު ބޭކަލުންނާ މުހާޖިރުންގެ ފާފަތައް ފުއްސަވާދޭ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ޖަވާބުގަ ކޮންކަހަލަ ލަވައެއްތޯ ވިދާޅުވީ؟ اللهم لا عيش إلا عيش الآخرة فاغفر للأنصار والمهاجرة. އޭ ﷲ، އާޚިރަތުގެ ދިރިއުޅުން ފިޔަވާ ދިރިއުޅުމެއް ނެތޭ. މި ކޮންކަހަލަ ލަވައެއްތޯ؟ މީގެ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި ލަވައަކީ، ހިތް އެދޭ ކަލެޔާ ލޯބިކޮށްލުމަށް. ދުރުގަ ހުރެގެން އަނބިމީހާ ގޮވާލަނީ. މީގެ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި ލަވައަކީ، މި ދަލީލު އަޅުގަނޑު ދެނެގަނެ. ރަސޫލު ޙަދީޘް ކުރައްވަނީ، اللهم لا عيش إلا عيش الآخرة. އޭ ﷲ، ދިރިއުޅުމަކީ އާޚިރަތުގެ ދިރިއުޅުމޭ. فاغفر للأنصار والمهاجرة. އަންޞާރު ބޭކަލުންނާ މުހާޖިރުންގެ ފާފަތައް ފުއްސަވާދެއްވާނދޭ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ލަވަ ވިދާޅުވި ކިޔާ؟ މިއުޒިކް ހުރިތޯ؟ ގިޓާ ހުރިތޯ؟ ދުފު ހުރިތޯ؟ ދުފު ހުއްދަ އިސްލާމް ދީނުގަ. ތާރަ ޖެހުން، ތާރަ ހުރިތޯ ޖެހުމެއް؟ މި ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި އެއްޗެއް. މި ދަލީލަކާގެން އަޅުގަނޑު މުޝްރިކުން އަރާ މި ކިޔަނީ، ހިތް އެދޭ ލޯބިކޮށްލުމަށް، ހިތް އެދޭ ބައްދާލުމަށް، ހިތް އެދޭ މިހެން ކަމެއް ކޮށްލުމަށް. މި ބުނަނީ މި ލަވަ ހުއްދައޭ. ލޯބިވެތި އަޚުންނާ އުޚްތުން، މީ އަޅުގަނޑު ބޭނުންވާ ތަންކޮޅަކީ. ދެން އަންނަމާ ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމްގެ ޤުރްއާނުގެ އާޔަތްތަކަށް އަންނަމާ. ޤުރްއާނުގެ އާޔަތެއް އެބަ ވޭތޯ؟ މި ކޮންކަހަލަ ޤުރްއާނެއްތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިހާ ބޮޑު މުޞީބަތެއް ދިމާވި މިކަމުގެ ޙަޤީޤަތް ބަޔާން ކުރައްވާ ދޫކުރެއްވި އާޔަތްތަކެއް؟ ނޫން، ފާޠިރު ސޫރަތުގެ ހަވަނަ އާޔަތުގެ ދިވެހި ތަރްޖަމާ ބައްލަވަން. ފަހަރެއްގަ މިހާރުގެ ދިވެހި ތަރްޖަމާގަ އޮޅުވާލުންތަކެއް އޮވެދާނެ. އޭގެ އެބަހުރި ކަހަލަ ކަންތައްތަކެއް. ފާޠިރު ސޫރަތުގެ، ލުޤްމާން ސޫރަތުގެ ހަވަނަ އާޔަތް. ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا أولئك لهم عذاب مهين. އަޅުގަނޑު މީގެ ދިވެހި ތަރްޖަމާ ދިޔުމުގެ ކުރީގަ، މީގެ މަފްހޫމަށް ދިޔުމުގެ ކުރީގަ، މި އާޔަތް ބަޔާންވެލުމުގެ ސަބަބު ގެނެސްދޭނަން. ލޯބިވެތި އަޚުންނާ އުޚްތުން ވިސްނާ ކުރައްވާނީ، މީ ކޮންކަމަކާ ބެހޭ ގޮތުންތޯ ﷲ އާޔަތްޕުޅު މަތީ ވަޙީ ކުރައްވަނީ؟ ކީއްކުރަންތޯ ވަޙީ ކުރެއްވީ؟ އައްނަޟްރު ބިން އަލްޙާރިޘް ނަމަކަށް ކިޔުނު މުޝްރިކެއް. މީނަގެ ވަޒީފާއަކީ، كان يشتري المغنيات. މި ތަފްސީރުވެރިން ބަޔާން ކުރައްވާފަ. މިއާ ޚިލާފަށް ދަލީލެއް ގެންނަން ކެރޭނެ ވެއްޖެއްޔާ، އަޅުގަނޑާ އެއްވެސް ވަރެއްގަ އެންމެންނަށް ފެންނަ ހިސާބަށް ދައިސް ވާހަކަ ދައްކާލަން ކެރޭތޯ؟ އެފަދަ މީހެއް އެބަ ހުރިތޯ؟ ތިބުނާ މަތީ ޑިގްރީ ދެމީހުން އަންނަންވީނުންތޯ؟ ކީއްވެތޯ ހިތްވަރު ނެތީ؟ އަޅުގަނޑުމެން ނާރުވާނެ ކީއްވެ؟ ﷲ ކަންތައް ހުވާކޮށް ބުނާ މީހުންނަކީ ކޮން ބައެއްކަން އަޅުގަނޑު ފާހަގަކޮށްދޭނަން. ނާރުވާނެ މީހުން. އާދޭސް އެބަ ކުރަން. ނުކުރާނެ ކަމެއް. ބޭނުންވަނީ އެހެން ކަމެއް. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން އަނދަވަޅަކަށް ވައްޓާލަން. ނުވެއްޓޭނެ. އިރާދަކުރެއްވިއްޔާ. އަޅުގަނޑުމެން ހައްލުކުރާ ޤުރްއާން ހުރިހާ އާޔަތަކަށް އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް އަންގާލަދޭން މި އޮޅުވާލުންތަކެއް ކަން. ﷲ ގެ ވަޙީ ބަސްފުޅުތައް މިކަމާ ބެހޭ ގޮތުން. ﷲ ގެ ޙަޟްރަތުގަ ނެތް އެއްޗެއް ދޫކުރައްވާ. އެނޫނީ ﷲ ގެ ވަޙީ ބަސްފުޅުތައް ދޮގުވާނެ. ما فرطنا في الكتاب من شيء. އެއްވެސް އެއްޗެއް ތިމަން ﷲ ދޫ ނުކުރައްވަމޭ ކަލޭމެންނަށް އޮޅުން ނުފިލުވާ. އަދި ބަޔާން ނުކުރައްވާ އެއްވެސް އެއްޗެއް މި ގޮތުގަ ނުލިއްވާ ދޫ ނުކުރައްވަމޭ. ﷲ އެނގުންމަތީ ވަޙީ ކުރައްވަނީ އަޅުގަނޑުމެންނަށް ޤުރްއާންގަ ނެތޭ. އައްނަޟްރު ބިން ޙާރިޘް މީނަ މި ކުރާ ކަމަކީ ލަވަ ކިޔާ ކަސްބީ އަންހެނުންތަކެއް ގަނެގެން އަންނަ. އައިސް އިސްލާމް ދީން ޤަބޫލު ކުރަން ބަޔަކު މީހުން ގަސްތުކޮށްފިކަން އެނގުމާ އެކުގަ. އެއީ އެކަން ހޯދަން އުޅޭ ބޭނުން އެނގޭނެތާ. ކުރީ ޒަމާނުގަ މީގެ ތިން އަހަރު ކުރީގަ އެނގޭނެ. ދެމީހަކު ބައްދަލުވެގެން ދައްކަނީ ކޮން ވާހަކައެއްތޯ ބަލަން ދިމަ ތިބެ ހަމަ ރިކޯޑު ކުރިޔަނެ ދެން. އަޅުގަނޑުމެންގެ އަބްޝޭ ހުސެން ހަސަން ލަތީފް ވެސް އެގޮތަށް ވަޑައިގެންނެވި ބޭފުޅުން. އަނެއް ބައްލަވަ. އެ ބަލަން ބޭނުން މިކަންތައް ހާމަވެގެން ދާނެ. އޭނަ މި ކުރާ ކަމަކީ އިސްލާމް ދީން ޤަބޫލު ކުރަން ބޭނުންވާ މީހެއް ކަމަށް ފެންނަ އިރަށް، انطلق به إلى إحدى المغنيات. އެއްކަލަ އޭނަ ގަނެފަވާ، ތަފްސީރު އިލްމުވެރިޔާ ބަޔާން ކުރައްވަނީ، ގަނެފަވާ މި ކަސްބީ އަންހެނުންތަކެއް ކާރި މި ދަނީ. ގޮސްފަ މި ބުނަނީ ކީކޭ؟ أطعميه، އޭނަ ކާންދޭށޭ. އިސްލާމް ދީން ޤަބޫލު ކުރަން އުޅޭ މީހާ ކާންދޭށޭ. وأسقيه الخمر، ރާ ބޯންދޭށޭ. وغنيه، އަދި ލަވަ ކިޔާދޭށޭ. ދެން އެ ކަސްބީ އަންހެނުންތަކެއް ގޮސްފަ ކާންދެނީ، ރާ ބޯންދެނީ، ދެން އެ ފަހުގަ ލަވަ ކިޔަން ފަށަނީ. ފެށީމަ އެއްކަލަ އިސްލާމް ދީން ޤަބޫލު ކުރަން އުޅުނު މީހުން ކާރި ގޮސް މި ބުނަނީ، إن هذا خير مما يدعوك إليه محمد. މި މުޙައްމަދޭ ކިޔާ މީހާ ކަލޭމެންނަށް ތި ގޮވާލާ ގޮވާލުމަށްވުރެ މީ ކިހާ ހިތްގައިމު. މިހާރު ފަތުވާ މި އަންނަނީ ފިނިފިނި މިއުޒިކަކާ އެކުގައި މިހާރު ބަނގި ގޮވަނީ. އެހެން އަޑުއަހަން ފަސޭހަވާނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިއޮއް ސަލްމާން އެކަމެއް މިކަމެއް ނުކުރެވޭނެ އިރާދަކުރެއްވިއްޔާ. މުސްލިމުން އެބަތިބި ބިންމަތީގަ އަދި މަރެއް ނުވޭ. ޤުރުއާން ވެސް އަޑުއަހަން ފަސޭހަވާނެ ފިނިފިނި މިއުޒިކަކުން ވެއްޖެނަމަ. އެހެންވީމަ ކީއްވެތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންކަހަލަ އިލާހެއްތޯ މީ؟ لا إله إلا الله محمد رسول. އެ އިލާހު ހަމަ އެނގިވޮޑިގެން ނުވޭތޯ ތިމަން އިލާހު އަޅުގަނޑު މިގޮތަށް ﷲ މާތްކުރުމަތީ ބަޔާން ކުރައްވާ. އެހެންވީމަ އައިޝާ ބުނީ ރާ ބޯންދޭށޭ، ކާންދޭށޭ، ލަވަ ކިޔާ. ލަވަ ކީމަ ގޮސް ބުނަނީ، إن هذا خير مما يدعوك إليه محمد. މި މުޙައްމަދޭ ކިޔާ މީހާ ކަލޭމެންނަށް ގޮވާލާ ގޮވާލުމަށްވުރެ މީ ހެޔޮކަން ބޮޑެއް ނޫނޭ. ކިހާ ހިތްގައިމެއް ނޫނޭ. ހައިބުޑުމަތިން ރައްބުލް ކާއިނާތު، ޚާލިޤުވަންތަ ޖައްބާރުވަންތަ ހައިބުޑުމަތިން. މި ލުޤްމާން ސޫރަތުގެ ހަވަނަ އާޔަތް ބާވާލައްވަނީ، ومن الناس من يشتري لهو الحديث. ދެން އަޅުގަނޑުމެން ވިސްނާލަމާ މާނައެއް. މީސްތަކުންގެ ތެރެއިން ބަޔަކު މީހުން ވޭ. يشتري لهو الحديث، لهو الحديث ގަނެ ވިއްކާ ބައެއް. ގަނެ އުޅޭ ބަޔަކު އުޅޭ. ކީއްކުރަންތޯ މީހުން މި ގަންނަނީ؟ ليضل عن سبيل الله. ﷲ ގެ މަގުން މީސްތަކުން އެއްކިބާ ކޮށްލުމަށްޓަކައި، އިސްލާމް ދީން ޤަބޫލު ކުރަން އުޅޭ މީހުން އެއްކިބާ ކޮށްލުމަށްޓަކައި. بغير علم، އެއްވެސް ކަހަލަ އެނގުމެއް ނެތި މީހުން މި ކަންތައް ކުރަނީ. ويتخذها هزوا، އަދި ﷲ ގެ އާޔަތްތައް ތިލާވަތު ކުރެވުނީމަ މަލާމާތް ކުރަނީ، ފުރައްސާރަ ކުރަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހައިބުޑުމަތިން މި ބާވާލައްވާ ވަޙީ ކުރައްވަނީ މިފަދަ ބަޔަކު މީހުންގެ ތެރެއިން ވޭ. މި ސަބަބު ނުޒޫލް ބާވާލެއްވުނު ސަބަބު ހުރިހާ ތަފްސީރުވެރިން އިއްތިފާޤު ވިދާޅުވޭ. ދެން އަޅުގަނޑު ބުނަނީ ޟަޢީފު ރިވާޔަތެކޭ ނަގާ ބެއްލާލަން. އަޅުގަނޑު ކުޑަކޮށް ނަމޫނާ ގެނެސްދޭ މި ބުޚާރީގެ ރިވާޔަތެއް ޟަޢީފުކޮށް ބެއްލާލަން. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިއަށް ވަޙީ ކުރައްވާ އަންގަވަނީ، أولئك لهم، މިފަދަ ކަންތައްތައް ކުރާ މީހުންނަށް ވަނީ، لهم عذاب مهين، އިހާނަތުގެ ޢަޒާބެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޙަލާލު ކަމެއް މީހަކު ކުރީމަ ކީއްވެތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ އިހާނަތުގެ ޢަޒާބެއް ދެއްވުމަށް ވަޢުދުވެގެން ވަނީ؟ ވަޢީދުގެ ބަސްފުޅުތައް ބާވާލެއްވީ. މި އާޔަތް ބާވާލެއްވީ لهو الحديث، މި ހިސާބުން ބޮލުގަ ރިއްސި. ދެން މި އަންނަނީ ޑިގްރީގެ މައްސަލަ މި އަންނަނީ. ލަހުވުގެ މާނައަކީ ބޭކާރު، ޙަދީޘްގެ މާނައަކީ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑުމެން ޢަރަބި ބަސް އެނގުނީމަ ތަރުޖަމާ ކޮށްލީމަ އަންނާނެ ބޭކާރު ވާހަކަ ގަނެ ވިއްކާ ބަޔަކު އުޅޭ. ނަމަވެސް ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޢަރަބިންނަކީ ޢަރަބި ބަސް މާ ރަނގަޅަށް ދަންނަ ބައެއް. މިގޮތަށް ވީނަމަ ދުނިޔޭގެ އެއްވެސް ޢަރަބަކު ނުޖެހޭނެ ޤުރުއާން ތަފްސީރު ދަސްކުރަން. އެހެން ކޮންމެ މީހެއްގެ ތަފްސީރު އެނގޭނެ. ނަމަވެސް އެމީހުންގެ ތެރޭގަ މި ތަފްސީރު ވެރިން އެހާ ގިނަ. އެމީހުން ޖެހެނީ ކިޔަވަން. ބަސް އެނގުނީ އަބަދު ނޭނގޭ. ދެން އަޅުގަނޑުމެންނަށް ބާވާލެއްވުނީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް. ބާވާލެއްވުނު ސަބަބު ބަލާލަމާ. އޭނަ އައިސްފަ ކަސްބީ އަންހެނުންތަކެއް ލަވަ ކިޔާ އަންހެނުންތަކެއް ގަނެގެން އައިސްފަ، އެ އިސްލާމް ވާން ބޭނުންވާ މީހުންނަށް މަގުފުރެއްދުމަށްޓަކާ، އެމީހުން އެއްކިބާ ކޮށްލުމަށްޓަކާ، އެމީހުންނަށް ރާ ބޯންދީ، ކާންދީ، ކޮށްކުރަނީ ކިޔާނެ. އެއަށްފަހު ވާނީ މާ ހެޔޮކަން ކިހާ މަޖަލެއް ނޫނޭ، ކިހާ ހިތްގައިމެއް ނޫނޭ. ﷲ ހައިބުޑުމަތިން މި ބާވާލެއްވި މީހުންގެ ތެރެއިން ބަޔަކު މީހުން މިކަހަލަ ކަންތައް ކުރާ ބަޔަކު އުޅޭ، އެމީހުންނަށް ވަނީ ވޭންދެނިވި ޢަޒާބެއް، އިހާނަތުގެ ޢަޒާބެއް. لهو الحديث. މި އުއްމަތުގެ ތަފްސީރު ޢިލްމުވެރިންގެ ތެރޭގަ މި ތަފްސީރު އަޅުގަނޑުމެން ހަމަ ބަޔާންކޮށްދެއްވުން މި ސަބަބު ނުޒޫލް ބާވާލެއްވުނު ސަބަބު. މި މީހުން މި ބުނަނީ ސަބަބު ނުޒޫލް އެނގެން ޖެހޭނެ. ނޭނގި ފަތުވާއެއް ނުދެވޭ. ކީއްވެތޯ ނޭނގި ތިބެގެން ފަތުވާ ދެއްވަނީ ދިވެހި ރައްޔިތުން އޮޅުވާލުމަށްޓަކާ. ދެން އަންނަމާ لهو الحديث އަކީ ކޯއްޗެއްތޯ އަޅުގަނޑުމެންނަށް ވެސް ވިސްނެނީ. ބޭކާރު ވާހަކަތަކެއް ލަފްޒީ މާނަ ބަލާލާ. ނަމަވެސް އާޔަތް ބާވާލެއްވުނު ސަބަބު ބަލާލާ މީގެ لهو الحديث އަކީ މިއުޒިކް ކަން. ދެން އިބްނު މަސްޢޫދު ރަޟިޔަﷲ ތަޢާލާ، އިބްނު ޢައްބާސް، ބަޙްރުލް އުއްމަ، އުއްމަތުގެ ކަނޑެއް. ޢިލްމުގެ ކަނޑު. އިބްނު ޢައްބާސް ސަބަބަކީ ކޮބައިތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިންމައްޗަށް ފޮނުއްވި އެންމެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިބްނު ޢައްބާސްއަށްޓަކާ ދުޢާ ކުރައްވަނީ. اللهم فقهه في الدين، ޔާ ﷲ، އިބްނު ޢައްބާސަށް ދީނުގެ ވިސްނުން ދެއްވާނދޭ. وعلمه التأويل، ޤުރްއާނުގެ ތަފްސީރުގެ ޢިލްމު ދަންނަވާ ދެއްވާނދޭ. އެކަލޭގެފާނު ކުރެއްވި ދުޢާ ޤަބޫލު ނުކުރެއްވި އަޅުގަނޑަށް ލިބޭނެތޯ ޑިގްރީ ލިބުނީ؟ އިބްނު ޢައްބާސް، އިބްނު މަސްޢޫދު، ވިދާޅުވަނީ، والله الذي لا إله إلا هو، ﷲ ގަންނި ހުވާކޮށް ބުނަމޭ، لهو الغناء والموسيقى. އެއީ ލަވަޔާ މިއުޒިކް. އެކަމަކު ޕީއެޗްޑީ ނަގައިގެންނޭ ކިޔާފަ އައިސް މި ބުނީ ކީކޭތޯ؟ ބަލަ އިބްނު ޢައްބާސް، އިބްނު މަސްޢޫދު އޭނާއަކީ ވެސް އިންސާނެކޭ، މަށަކީ ވެސް އިންސާނެކޭ، އޭނަ ދައްކާ ވާހަކަ މި ޖެހޭނެ ޤަބޫލު ކުރަން. لا إله إلا الله محمد رسول الله. ދިވެހި ރައްޔިތުން އަޅުގަނޑު ގޮވާލަނީ އާދޭހާ އެކުގަ ޞަޙާބީންނާ ބެހޭ ގޮތުން ބަދުބަސް ބުނުމުގެ ހިތްވަރު ކާކަށްތޯ ލިބުނީ މި ދުނިޔެމަތީގަ؟ އަޞްޙާބީންނަކީ ކޮން ބައެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުﷲ ޞައްލަﷲު ޢަލައިހި ވަސައްލަމްގެ ޞުޙުބަތަށްޓަކާ ޚިޔާރު ކުރެއްވި ބައެއް. ﷲ ޚިޔާރު ކުރެއްވި. ކީއްވެތޯ އަޅުގަނޑު ޚިޔާރު ކުރެއްވީ؟